हाय फ्रेंड्स, वेलकम टू माय चैनल एन के एग्रोटेक ऑल यूट्यूब। मैं आज लॉकडाउन समय पुन प्रथम आम जी चाह खेती आसे तार ऊपर आम चाह खेती आरम्भ पात चिंगा आरम्भ सरकार इतिम्य अनुरोध मानने इतिम्य आम अनुमति दिसे आम सामाजिक दूरत मानि मैं आज पुन प्रथम लॉकडाउन पीछते आज आरम्भ करूँ पात चिंगा जीतु किसुमान पात एक बारे बुरा हो गल जिखिनी भाल हेखिनी मैं राखी बाकी सिंगी पेल दीसूँ मैं दुजन मात्र कर्मचारी दिसूँ ये मोर बेसि बगान ना मोटामुटी एक बिघा सत बिघा माटित मैं जिको आज दुजन लगाइछु ये सामाजिक दूरत माने दुजने सिंगी आसे बाकी पात समूह नष्ट हो गए कि भाल भाल जिखिनी आसे हेखिनी मैं बाछि सिंगिबलै दिसूँ ये सरकारे अनुमति पाए आम काम आरम्भ लैसो गति के साथ थाकक मोर भिडिओ लाइक कर शेयर कर सब्सक्राइब कर दी जीतु आम क्षुद्र चाह खेतक हिसाब से मैं ये भिडिओ शेयर करिडिओ आरम्भ करूँ। ত্রিনিটি পরিয়ালর প্রিয় ক্ষুদ্র চাহ খেতিয়ক বন্ধু, ত্রিনিটি প্রোগ্রামের একটা বার্তা প্রেরণ করব খুঁজছো। সম্প্রতি চলি থাকা লকডাউনের সময়সাত রাজ্যিক প্রশাসনে কিছু নীতি নির্দেশনার মাজে বাগিচার কাম কাজ সমূহ পুনের আরম্ভ করবল অনুমতি। এয়া মই দেখাই আছো মোর বাগানখনত কেনেকা ধরনের কিছু জায়গা পাত হওয়া নাই, কিছু পাত হয়ে একদম বুড়া হয়েছে। এয়া মই দেখাই আছো দুজন মানে লেবার লগাইছো সামাজিক দূরত্ব মানি পাত সিঙি আছে যেহেতু সরকারের গাইডলাইন মতে আমার ট্রিনিটি গাইডলাইন মতে যেহেতু আমাক পরামর্শ দিছে এয়া চাই লোক মোর চাপাত বল কিছু এইবিলাক সিঙিবলৈ আছে কিছু বুড়া হয়ে গেছে এইবিলাক চাওক এইবিলাক সিঙি সিঙি পেলাব দিছো মই বুড়াবিলাকক বুড়া পাত সমূহ পেলাই যেহেতু নতুন পাত আকৌ উঠি অহা সেইবিলাক সিঙা রাখবলৈ দিছো বুড়া পাত সমূহ পেলাই দিম এইবিলাক বুড়া হয়ে গেছে চাওক এইটো নতুন ওলাই আহি আছে এইবিলাক রাখিম এইবিলাক আগতে ওলোৱা পাত কিছু বুড়া হৈ গ'ল একেবাৰে লকডাউনৰ সময়ত আমাৰ কাম বন্ধ হৈ পৰিছিল গতিকে আজিৰ পৰা আৰম্ভ কৰিবলৈ আমাক চৰকাৰে অনুমতি দিয়াৰ কাৰণে মই কামটো আৰম্ভ কৰিলোঁ যিহেতু আমাৰ চাহ খেতিৰ বাহিৰে একো আমাৰ উপাৰ্জন নাই চাহ খেতিৰ পৰাই আমি যি এক টকা দুই টকা উপাৰ্জন কৰোঁ সেয়ে বুঢ়া পাত মই ছিঙিছোঁ পেলাই দিম এইবিলাক দাইৰে কাটিব দিম কিছুমানক যিহেতু লেবলিং গছৰ পাত মোৰ ওখ নহয় কিন্তু একদম লেবলিং গছৰ পাতটো তাতে জেগাতে মানে এই বতাহত ভাঙিছে গছ